แล้วว่าพี่ใหญ่ ครับ ครับ สวัสดีครับทุกท่านครับ ผู้ใดก่อน คือคนใหม่ชื่อหยังก่อน ชื่อ จ้ะ ไม่ใส่รูปโปรไฟล์เทื่อ ดาลีเนาะ ชื่อเล่นชื่อขาว โดย มีความสงสัยหยังบ่ อยากถามก่อนบ่ ก่อนแสดงธรรม ทุกคน แม่ สามารถถามได้ ลมกะลมได้เลยเนาะ ลมอาจารย์ใหญ่เด้อ ข้าน้อยมีแต่อยาก อันน่ะ บ่แม่นว่าแม่นคำถามดอกเนาะ หมายความว่า เพื่อว่า อันน่ะ เริ่มต้นอนุบาลหั้นนะ อาจารย์ก็สิอยากฮู้ตัวตนเนาะ หรือว่าอยากฮู้ว่าข้าน้อย อันน่ะ แบบใด ว่าซั่นซะ เพราะว่าส่วนใหญ่ข้าน้อยฟัง ฟังก็แล้วก็อ่าน ซึ่งว่ามาเห็นอันน่ะ พระอาจารย์ธีระเพิ่นเว้าเรื่องอันน่ะ กายเวทนาจิตธรรมนี่เนาะ ซึ่งว่ามันตรงประเด็นเลย เพื่อไปหาวิชาวิมุตติเนาะ จากไปหาพระทรงเกต แล้วไปหาวิชาวิมุตติ และอันหนึ่งที่เพิ่นบอกว่าให้ลืมหมดสิ่งเก่าๆ หั่นน่ะ เนาะ เพื่อว่ารับสิ่งใหม่ๆ เพิ่นว่าเฮาฟังพระอาจารย์เว้าหั่นน่ะ มันก็มีสิ่งที่เฮาเข้าใจมาแล้วเนาะ ว่าซั่นซะ แต่เฮาบ่เห็นด้วยปัญญาเนาะ เฮาเห็นด้วยสัญญา ดังนั้นแล้วเพิ่นให้ถิ่มหมดแบบซี้หั้นน่ะ เฮา คุณค่าของเพิ่นก็ย้อนว่าเฮาฮู้ว่า โอ้ มันเป็นขั้นตอนมาแบบนี้หั้นน่ะ ซึ่งว่าอยากให้พระอาจารย์แยกให้ฟังแหน่ ว่าให้เฮาถิ่มแบบใด และให้เฮารับใหม่แบบใดเนาะ เพราะเฮาก็ฮู้ว่า โอเค จิตที่บริสุทธิ์ และจิตที่ผุดผ่องเนาะ ว่าซั่นซะ ถือกิเลสมันจรมา แต่เพิ่นบอกว่าให้ลืมหมดทุกเรื่องเลย ก็เลยอยากฮู้ว่าข้าน้อยจะเริ่มต้นแบบใด เพื่อฟังธรรมะ เพื่อว่าให้เปิดใจให้มันใสๆ เนาะ เพื่อรับอันจิตที่ผ่องใสและผ่องแผ้วนี่แหละอาจารย์ สาธุ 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 หลักสติปัฏฐานสี่ กาย เวทนา จิต ธรรม กายนี่คือเอาร่างกายไปปฏิบัติ ให้พิจารณาอสุภะ ให้พิจารณาอสุภะ ว่ามันเป็นของเน่าเหม็น พาร่างกายไปเดินจงกรม นั่งสมาธิ แต่มีสิ่งหนึ่งอยู่ที่เป็นศูนย์กลางของทั้งหมด คือความคิด เฮาพยายามเอาร่างกายไปปฏิบัติ เฮาพยายามหนีความคิด เพื่อที่จะไปอยู่กับความสงบ ซึ่งเป็นการไปเล่นกับขันธ์ห้า สมมุติว่ามันมีกองทรายอยู่ทางหน้าเจ้าห้ากอง นั่นคือขันธ์ห้า กองรูป กองเวทนา กองสัญญา กองสังขาร กองวิญญาณ ท่านจะหนีจากกองที่สี่ ความคิดปรุงแต่งที่มันวุ่นวายอยู่นี่ เพื่อไปอยู่กับความสงบ ไปเล่นอยู่กับกองที่สอง คือเวทนา พยายามที่จะหนีจากความคิดที่มันวุ่นวาย มาอยู่กับความสงบ มาเล่นอยู่กับกองสอง พอออกจากสมาธิเท่านั้นแหละ ก็วุ่นวายคือเก่า เป็นหินทับหญ้า หินทับหญ้า มันบ่ได้หยัง เป็นการที่ไปเล่นกับกองขันธ์ กองทรายทั้งห้า กองห้า ขันธ์ห้า เมื่อเฮาไปเล่น เฮาบ่ได้รู้ว่ากำลังคิด มาตรงนี้ก่อน กาย ในสติปัฏฐานสี่ เจ้าว่ามันเว้าหยังบ่ มันมีสองประเด็น คือหนึ่ง เจ้าบ่รู้ว่ามันกำลังคิด สอง เจ้าบ่รู้ว่าต้นกำเนิดของมันแท้ๆ ที่มันสร้างไป วัฏสงสารคืออิหยังกันแน่ มีสองอย่าง ถ้าเจ้าไปเล่นกับร่างกาย เจ้าสิบ่เห็นสาเหตุของทุกข์สมุทัย สาเหตุที่มันให้ค่าอยู่นี่ ร่างกายนี่มันเกิดขึ้นมาได้ย้อนน้ำให้ค่า นั่นคือความคิด ความคิดให้ค่าร่างกาย มันถึงได้เป็นร่างกายผู้หญิงผู้ชายขึ้นมา มันถึงได้มีแขนมีขาขึ้นมา เพราะคิดให้ค่า ว่าแบบนี้คือเป็นผู้หญิงผู้ชาย ร่างกายมันบ่ได้เว้าหยังเลย เฮาปฏิบัติผิด เฮาเอาปลายเหตุไปปฏิบัติ มันคือจั่งมันคั่นอยู่ตรงที่ความคิดที่มันให้ค่าอยู่ แต่ร่างกายนี่เป็นปลายเหตุแล้ว นามให้ค่ารูป รูปนี่ปลายเหตุแล้ว คือจั่งเฮาคั่นอยู่ตรงความคิด แต่เฮาไปเกาในรูป ในร่างกาย พามันไปนั่งสมาธิเดินจงกรม พาไปพิจารณาอสุภะ แต่บ่รู้ว่าคิด จุดประสงค์สำคัญอยู่ตรงนี้ มันคั่นอยู่ตรงนี้ เจ้าไปเกาอยู่ในร่างกาย พาร่างกายไปทรมาน ไปอดอาหาร ไปฉันมื้อเดียว เจ้าว่ามันสิสามารถบรรลุธรรมได้บ่ ในเมื่อต้นกำเนิดที่เป็นสาเหตุของทุกข์ ยังบ่ได้กำจัดมัน ยังบ่ได้ทำลายมัน เฮามาเล่นที่ปลายเหตุแล้ว มาเบิ่งบาดนี้ ตอนนี้ อารมณ์นั่นมันก็บ่ได้บอกว่ามันเป็นอารมณ์หยัง มีแต่ความคิดให้ค่าแม่นบ่ กายเวทนานี่ ผมก็เลยบอกว่าให้มันเป็น เจ้าบ่ต้องไปเล่นมันหรอก กายเวทนานี่บ่ต้องไปเล่นมันเลย อารมณ์นี่มันเห็นได้ง่ายๆ ความสงบนี่มันเห็นได้ง่ายๆ อารมณ์โกรธ เฮาเห็นมันแต่น้อยแล้วล่ะ เฮาบ่ต้องไปเห็นมันหรอก เห็นง่ายๆ อารมณ์ดีใจเนี่ยมันก็เห็นง่ายๆ แต่สิ่งที่มันให้ค่า คือความคิดตัวนี้แหละ เขาเรียกจิต จิตเห็นจิต คือกายเวทนาจิตธรรมตัวที่สาม การที่มันจะเข้าไปในการนิพพานเนี่ย จะต้องผ่านการเห็นความคิดนี่ อันนี้ผมบอกตั้งแต่เริ่มต้นนะ เพื่อให้ทุกคนเข้าใจสเต็ปของมัน เมื่อมันคิดอยู่บ่รู้ว่าคิด มันก็เลยไหลไปนำกัน ไปเกิดอยู่ทุกขณะจิต ขณะคิดมันมีเฮาคิด เพราะมันไหลไปนำกัน มันมีตัวหนึ่งอยู่คือ มันเป็นตัวรู้โดยธรรมชาติ หลังจากที่มันออกมาจากบ้าน บ้านคือใสบริสุทธิ์เนี่ย คือแสงไฟ ที่มันส่องออกมาจากธาตุบริสุทธิ์ตรงนั้น มันส่องแสงออกมาเพื่อมาเรียนรู้ พอมาเรียนรู้ในความคิด ความคิดก็ขับกล่อมอยู่ทุกมื้อเชื่อวัน มันก็ตั๋วหน้าตั๋วหลัง เว้านั่นเว้านี่ เฮาเป็นคนเด้อ เฮาเป็นมนุษย์เด้อ จั่งซั้นจั่งซี้ จนตัวรู้ตรงเนี้ย เปลี่ยนแปลสภาพ กลายเป็นรู้มีความหมาย จากที่มันบ่มีความหมาย จนมันมีความหมาย จากเด็กน้อยที่บริสุทธิ์ ที่มันออกมาจากบ้านใหม่ๆ มันกลายเป็นว่า ไปเล่นกับความคิดจนแบบ มันถอนตัวบ่ขึ้น อุปมาเหมือนการที่เฮาไปเล่นการพนัน เมื่อไปเล่นคลุกคลีอยู่บ่อยๆ มันก็ติดแม่นบ่ล่ะ คือกัน เมื่อตัวเด็กน้อยนี่ไปเล่นกับตัวความคิด ตัวความคิดนั่นก็เป็นผู้ใหญ่ เด็กน้อยนี่ก็บ่รู้ภาษีภาษา มันก็อยากไปเรียนรู้เนาะ กับผู้ใหญ่ มันก็กระโดดขี่หลัง ผู้ใหญ่ก็พาไปนั่นไปนี่ ไปเกิดไปตายแล้วบาดนี่ ความคิดตัวนี้แหละ สร้างเรื่องทุกอย่าง พอเด็กน้อยมากระโดดขี่หลังผู้ใหญ่ นั่นล่ะ มีวิญญาณเกิดขึ้นมาแล้ว นั่นคือผู้รู้ นั่นคือตัวที่สี่ ตัวที่ห้า ตัววิญญาณ ตัวผู้รู้ มันเกิด 1 บวก 1 เด็กน้อยนั่นคือ 1 เมื่อเด็กน้อยนี่มากระโดดขี่หลังผู้ใหญ่ ผู้ใหญ่นี่ก็ 1 1 บวก 1 เกิดเป็นการควบแน่นกัน เกิดเป็นการรู้ร่วมกัน กลายเป็นการครอบครองของเด็กน้อยนั่น ครอบครองความคิดเป็นตัวเดียวกัน พอเด็กน้อยกระโดดขึ้นหลังผู้ใหญ่ครั้งแรก ผู้ใหญ่ก็ได้เว้าขึ้นมาว่า เราคือผู้รู้ ตั้งแต่นั้นมามันก็เสวยอยู่ในความคิด อยู่ในโลกของการปรุงแต่ง นับล้านล้านชาติหาทางออกบ่พ้อ เพราะที่จะหนีจากความคิดก็ไปเล่นกับกองที่สอง พอบ่นั่งสมาธิก็มาเล่นกับรูปร่างกายนี่ เชื่อว่าร่างกายนี่เป็นเฮา มาเล่นกับชอบใจบ่ชอบใจ สัญญา ความคิด อาการรู้อยู่นี่ เฮ็ดจั่งใดบาดนี้ อ่ะ ผมสิมาเว้าตรงนี้บาดนี้ จิตตัวที่สามนี่คือจิตเห็นจิตตสังขาร จิตเห็นความคิดว่าซั่น ความคิดนี่มันเกิดมาจากไส มันเกิดมาจากที่ว่างๆ ตรงนั้นล่ะ ที่บริสุทธิ์ ที่ว่างๆ ที่บริสุทธิ์นี่คือต้นกำเนิดของความคิด ต้นกำเนิดของขันธ์ห้า มันว่างบริสุทธิ์ใสอยู่ตรงนี้ แต่มันมีเนื้อ เนื้อของความบ่รู้ มีอวิชชา มันถึงได้สร้างขันธ์ห้าขึ้นมา สร้างผู้รู้ขึ้นมา สร้างรูป เวทนา สัญญา สังขารขึ้นมา เพื่อมาเรียนรู้ รูปบ่ต้องไปสนใจมัน มันบ่เว้าหยัง อารมณ์ก็บ่ต้องไปสนใจมัน สัญญาก็บ่ต้องสนใจ ดูตัวเดียว ความคิด จับหลักตัวเดียว คือรู้ว่ากำลังคิดเรื่อยๆ เห็นว่ากำลังคิด ถ้าเห็นนี่คือจิตนี่มันสิสามารถรู้ได้ขณะจิตนั้นหนึ่งอย่าง ถ้ามันไหลไปนำความคิดมันก็สิไหลไป แต่ถ้ามันรู้มันสิถิ่มความคิด เพราะมันมาให้ความสำคัญกับรู้ ความคิดก็เลยแบบไร้ค่านะ แต่ถ้าเจ้าบ่ตื่นรู้เลย เจ้าก็ให้ความสำคัญกับคิดเต็มๆ เลย รู้นี่ไหลไปนำกันนะครับ เฮ็ดจั่งใดให้เด็กน้อยกระโดดลงมาจากหลังผู้ใหญ่ นี่คือประเด็นสำคัญ ให้มันได้กระโดดลงมาเห็นว่าผู้ใหญ่กำลังเว้านั่นเว้านี่ มันคิดอยู่ภายใน เสียงภายในนี่แหละ บักที่เว้าอยู่ซุมื้อนี่แหละเนี่ย บักที่เถียงกันเว้า เฮ็ดทำมาหากินเสียงอยู่เนี่ย เสียงอยู่เนี่ย มันมีความรู้สึกว่ามีเฮาเว้า เห็นบ่ มันรู้สึกร่วม พอเด็กน้อยนะมันกระโดดไปกับผู้ใหญ่ โดดไปกับเสียงเนี่ย โดดไปกับความคิดเนี่ย มันทำให้มีความรู้สึกว่ามีเฮาอยู่ลึกๆ อยู่ แต่ถ้าตื่นรู้อยู่ภายในกระโดดลงมา จะเริ่มเห็นว่าผู้ใหญ่ เอ้า กระโดดดุๆ สมมุติว่า 100 เทื่อ 100 ครั้งเนี่ย อันนี้ปูพื้นฐานให้นะ สมมุติว่า 100 ครั้งคือสำเร็จเป็นพระอรหันตผล กระโดดลงมา 100 เทื่อ ถ้ามันวันหนึ่ง ส่วนใหญ่สิยังบ่เห็นความคิดหรอกครับ ความคิดปัจจุบันนี้ ที่มันกำลังให้ค่าอยู่นี่ ถ้ามื้อหนึ่งเห็นได้สักความคิดหนึ่ง สมมุติว่ามันมีล้านเรื่องในมื้อหนึ่ง โอ้ เจ้าคิดหลายเรื่องมากนะ แต่ละมื้อนะ ขอให้เห็นครั้งหนึ่งก็ยังดี สองครั้งมันสิพัฒนา ตั้งสัจจะแล้วฟังธรรมะทุกมื้อ จิตสิพัฒนาไปเรื่อย สิเห็นสองครั้ง ตั้งสัจจะแล้วฟังอีก จิตสิมีปัญญาอีก อาจสิเห็นได้สามครั้ง สี่ครั้ง ห้าครั้ง พอเก็บได้ทีละแต้มละแต้ม หนึ่งครั้งคือหนึ่งแต้ม มันสิไป 25 เทื่อนี่ ถ้าเฮาเห็นความคิด 25 เทื่อ กระโดดลงมา 25 ครั้ง ทุกครั้งมันสิได้องค์ความรู้ เด็กน้อยนี่สิได้องค์ความรู้ ว่าบักผู้ใหญ่นี่ เอ้า บักผู้ใหญ่มันอยู่ทางหน้าเฮา ทีแรกเฮาคือเข้าใจว่าเป็นตัวเดียวกัน เพราะมันกอดกันไปเนาะ พอกระโดดลงมา เอ้า บักผู้ใหญ่มันอยู่ทางหน้าเฮานี่หว่า แล้วเฮาอยู่ตรงเนี้ย เฮารู้สึกอยู่ตรงเนี้ย แล้วบักทางหน้านั้นเป็นไผวะ มันสิเริ่มเห็นว่าบักความคิดบ่แม่นเฮาเด้บาดนี้ คือพุทธเจ้าท่านบอกว่า ขันธ์ห้าไม่ใช่เรา ไม่ใช่ของของเรา ขันธ์ห้าเป็นอนัตตา ไม่ใช่เรา มันสิเริ่มเห็นความจริงทีละหน่อยละหน่อยละหน่อย จากที่มันกระโดดลงมา ถ้ามันยังขี่หลังกันอยู่ มันบ่เห็นกันครับ มันบ่เห็นดิ มันไปนำกันอ้อยต้อย ถ้าไปตกนรกขึ้นสวรรค์พุ้นน่ะ บักตัวความคิดนี่ บักผู้ใหญ่นี่ พาไปเกิดเป็นพรหม พาไปปฏิบัติ โอ้ สารพัดสารเพ เมื่อมันเห็น 25 เทื่อ มันได้โสดาบัน แล้วโสดาบันนี่ก็เริ่มเห็นว่าร่างกายนี่มันบ่แม่นเฮาแท้ๆ ตัวนี้มันบ่ได้เว้าหยังที่ว่าเป็นเฮานี่ บ่ได้เว้าจักคำแหม เฮาติต่างกันเอาเอง เฮาตู่ขี้ตู่กันเอาเอง ว่าร่างกายนี่เป็นเฮา ทั้งที่มันก็บ่ได้เว้าหยังจักอย่าง แล้วมันก็บังคับบ่ได้พร้อม ถ้ามันเป็นเฮาแท้คือบังคับบ่ได้ พี่น้องเอ้ย บังคับหยังบ่ได้เลย แสดงว่ามันบ่ได้เป็นไปตามปัจจัยของเฮา มันเป็นไปตามเหตุปัจจัยของธรรมชาตินี่หว่า ร่างกายนี่ เนี่ยมันสิได้เห็นความจริงทุกขณะทุกขณะ ถ้ามันเห็นความคิดอยู่ 50 เรื่อง มันก็ได้สกิทาคามี ถ้ามันเห็นความคิดได้ 75 เรื่อง มันก็ได้อนาคามี อนาคามีนี่มันเห็น 75 แต่ 25 เรื่องมันบ่เห็น มันยังโง่อยู่ว่าเถาะ สกิทาคามีเห็น 50 เรื่อง แต่ 50 เรื่องยังบ่เห็นว่าเถาะ โสดาบันนี่เห็นได้ 25 ได้ 75 บ่เห็นว่าเถาะ ต่อไปมันจะเกิดการพัฒนาขึ้นไปเรื่อยๆ จากที่มันเห็นความคิด 100 เรื่อง นั่นคืออรหันตผล อันนี้เว้าง่ายๆ ให้ฟังก่อน แต่บอกข่าวดี เจ้าบ่ต้องไต่เต้าทีละแต้มแบบนี้ เสียเวลา เห็นความคิดปัจจุบันนี้ เดี๋ยวนี้ที่มันกำลังให้ค่าอยู่นี่ เห็นจากธรรมชาติ เห็นธรรมชาติ บ่ต้องพยายามที่จะตื่นรู้ ให้มันรู้โดยธรรมชาติ ขณะที่ทำกับข้าวกับน้ำ ถูพื้น ถูหยังอยู่ ถูบ้าน บังเอิญว่าเห็นความคิดนี่จังๆ โดยตัวของมันเอง บ่แม่นจากความพยายามของผู้ใดทั้งสิ้น มันเห็นด้วยตัวของมันเองนะ ขณะนั้น นี่คือแต้มใหญ่ครับ บางคนเห็นครั้งเดียวเท่านั้นแหละ ปัง บรรลุอรหันต์เลย มันบ่เป็นตรรกะที่มันเป็นเหตุเป็นผลที่จะไต่เต้าไปทีละแต้มนี่ เห็นความรู้ปัจจุบันนี่ อ่ะ สมมุติ ผมกำลังพิจารณาตัวหนึ่งเนี่ย จิตมันเป็นความคิดได้จังใดวะ จิตมันเป็นความคิดได้จังใดวะ ตอนนี้บ่เห็นความคิดดิ ตอนนี้ยังบ่เห็น เว้าไปเรื่อยๆ กำลังพิจารณาอยู่นั่นเถาะ ว่าเถาะ ลืมว่ามันกำลังคิดอยู่เนี่ย ลืม จิตเป็นความคิดได้จังใดวะ จิตมันก็เป็นจิตตั๊ว มันสิเป็นความคิดได้จังใดวะ ขณะเว้าบ่เห็น ขณะนั้นพอเลิกคิด ณ ขณะนั้นได้มาเห็นเสียงนี่อย่างจังบาดนี้ เขาเอิ้นกระตุกจิตกระชากใจ ตัวจิตมันบ่เคยเห็นอาการที่มันสร้างขึ้นมา มันมีแต่ไหลไปนำกัน สร้างแล้วมันก็ไหลตาม ไหลตาม ไหลตาม ไหลตามความคิด มันสร้างความคิดผุดขึ้นมาจากความว่างๆ พอผุดขึ้นมา ความเด็กน้อยตรงเนี้ยที่มันรู้โดยธรรมชาติ มันสิไหลไปกับความคิดตลอด ในมื้อนั้นมันเห็นกำลังเว้าพอดี ถอยมาเห็น จิตมันถอยขณะนั้น มันเห็นบักนี่เว้าบาดนี้ อ้าย กระตุกจิตกระชากใจนะ ขณะนั้น โพลงในธรรมในขณะนั้น บอกบ่ได้ครับ อยู่ที่ว่ามันรู้รอบในขณะนั้นบ่ ขณะที่มันโพลงน่ะ คันรู้รอบน่ะคือบรรลุอรหันต์เลย บางคนเป็นมื้อหนึ่งฟังมื้อเดียว บรรลุธรรมเลย บางคนเป็น 3 มื้อ ฟัง 3 มื้อ บรรลุธรรมเลย เขาฟังแค่หัวข้อ บรรลุธรรมล้านเปอร์เซ็นต์ จิตที่เขากำลังบ่มีความมั่นใจ กำลังใจยังบ่เต็ม พอฟังเสร็จ มันเต็มนะขณะนั้นเลย บรรลุธรรมเลย นี่แหละครับ คือการรู้ปัจจุบันนี่มันเป็นแต้มใหญ่ เป็นแต้มที่จะเฮ็ดให้บรรลุธรรมได้ฉับพลัน แต่เฮาต้องเข้าใจว่ารู้ปัจจุบันคืออิหยัง บางคนบอกว่า สมมุติว่าเฮานั่งอยู่นี่ นั่งอยู่ในบ้าน เฮาคิดถึงเรื่องอดีตที่ผ่านมาตอนเป็นสาว บางคนบ่อยากคิดแบบนี้ เพราะมันบ่ได้คิดรู้ปัจจุบันว่าซั่น มันกำลังไปคิดถึงเรื่องอดีต เฮาบ่เข้าใจคำว่าปัจจุบัน นึกว่าไอ้สิ่งที่เฮาไปคิดเป็นอดีตนั่น อันนั้นบ่แม่นปัจจุบันตั๊วเนี่ย ห้ามคิด เฮาพลาดครับ เฮาบ่เข้าใจครับ แต่สิ่งที่กำลังเป็นอยู่ตอนนี้คือคิดตอนนี้แม่นบ่ เรื่องอดีตนั่นน่ะ เขาคิดไปตอนนี้แม่นบ่ คือนี่คือรู้ในปัจจุบันครับ ปัจจุบันนี้กำลังให้ค่าอยู่แม่นติ อดีต นั่งอยู่ซื่อๆ นี่ บ่ทันได้ไปเฮ็ดหยัง ไปคิดถึงเรื่องอดีต เดี๋ยวนี้แม่นบ่ ความคิดตัวเนี้ย มันกำลังเกิดเดี๋ยวนี้แม่นบ่ นี่แหละปัจจุบัน ขณะที่นั่งอยู่ไปคิดถึงอนาคต บางคนก็บอกว่า โอ้ย หนูจะต้องอยู่กับปัจจุบัน มันอย่าไปคิดเรื่องอนาคตแบบนี้ เจ้าเข้าใจผิดครับ สิ่งที่เจ้ากำลังให้ค่าอยู่ตอนนี้คือปัจจุบันครับ ถ้าเห็นมันได้ กำลังให้ค่าอยู่ตอนเนี้ย จบเลยครับ บาดนี้จ้า ถ้าเจ้าจับหลักได้ จับหลักในการเบิ่งความคิดอย่างเดียวเด้อ ถ้าเจ้าจับหลักแบบนี้ได้ ดูมันขณะหนึ่ง ขณะหนึ่ง รู้โดยธรรมชาติสบายๆ มันสิรู้ตอนไหนก็อย่ามันเถาะ มันบ่รู้ก็อย่ามัน ฟังต่อไป จนมันรู้ขึ้นมา ณ ขณะนั้น มันคือจั่งเจ้าอยู่ในสวนเนาะ เจ้าเตะบักพร้าวลงในท้องร่องสวน ร่องที่มันเขาขุดน้ำไว้น่ะ ให้มันมีร่องน้ำ ให้มันมีน้ำในการปลูกพืช ปลูกบักพร้าว เฮาเตะลงท้องร่องสวน แสดงว่าเฮาทำเหตุถูกต้องแล้ว บักพร้าวนั่นมันสิทำหน้าที่ของมันเอง มันสิไหลไปตามคลอง คลองนั่นก็สิไหลไปแม่น้ำน้อยๆ น้ำน้อยๆ ก็สิไหลไปแม่น้ำเจ้าพระยา แม่น้ำเจ้าพระยามันก็สิไหลไปมหาสมุทรอ่าวไทยเอง ถ้าเจ้าจับหลักได้อันเดียวเท่านั้นว่ามันกำลังคิด เห็นว่ามันกำลังคิดเนี่ย นั่นคือเจ้ามาถูกทางแล้ว คือโสดาบัน เมื่อมันถึงมหาสมุทร นั่นล่ะคืออรหันตผล มันไปของมันเองเลย เจ้าเฮ็ดเหตุปัจจัยให้มันซื่อๆ เริ่มแรก ให้เบิ่งความคิด ตื่นรู้เห็นความคิด มันกำลังคิดหยัง สมมุติตื่นเช้ามา โอ้ มื้อนี้มีประชุมบ่วะ เห็นได้บ่ บ่แม่นว่าเห็นตอน คำว่ารู้ทัน ทุกคนเข้าใจผิดกันหลาย ทุกคนบอกว่าเวลามันคิด ณ ขณะนั้นต้องเห็นมัน ขณะนั้น บ่แม่นครับ ขณะนั้นคือหัวงู ผมสมมุติว่าหัวงู ต้นประโยค ต้นประโยคว่ามื้อนี้เฮามีประชุม มื้อนี้ทุกคนอยากมาอยู่ตรงนี้ครับ อยากมาอยู่ตรงหัวงูครับ มื้อนี้อยากมาเห็นตรงนี้ครับ ก่อนที่มันจะเป็นประโยคครับ เขาให้ค่าว่ารู้ทัน แบบนี้มันรู้ทัน ว่าซั่น รู้ทันแบบเนี้ยดีมาก ทุกคนพยายามที่จะ เวลามันคิดต้นประโยคขึ้นมา สิให้เห็นมันก่อน แต่ส่วนใหญ่เจ้าไปอยู่หางงูพู้นเนาะ อยู่หางงูมันคิดแล้ว 2 ชั่วโมง ค่อยมันนึกถึงได้ขนาดนั้น โอ้ย ข้อยรู้บ่ทันว่าซั่น ข้อยคือปึกแท้ว่าซั่น ข้อยรู้บ่ทันเลยว่าซั่น เจ้าเข้าใจผิดครับ เข้าใจผิดทั้งหมดเลย การรู้ทันนี่หมายถึงว่า มันสิรู้ตอนหัวงูนั่นก็ดี ตอนกลางงู ตอนกลางประโยค มื้อนี้มี นี่กลางประโยค เห็นบ่ เฮามาเห็นตรงคำว่ามีนี่ก็ได้ ก็ได้ มาเห็นตอน มื้อนี้มีประชุมบ่วะ เห็นคำว่าวะ เนี่ย คือหางงู ก็ได้ 2 ชั่วโมงผ่านไป มันนึกขึ้นได้ว่า ห่ามึงเอ้ย คิด เมื่อเช้านี่กูลืมว่าซั่น ถ้ามาเห็นกำลังคิดอยู่ตอนนี้ก็ดี นี่เขาเรียกว่ารู้ปัจจุบัน ณ ขณะนี้ รู้ทันนั่นเอง คำว่ารู้ทันบ่แม่นอยู่หัวงูเด้พี่น้องเอ้ย เจ้าพยายามที่จะเห็นหัวงูแม่นบ่ ต้นงูแม่นบ่ แต่เจ้าเข้าใจผิดครับ เจ้าเข้าใจตอนใดนั่นแหละ คือรู้ทันแล้ว รู้ในปัจจุบันแล้ว เพราะเรื่องมันจบไปแล้วเนาะ สมมุติว่าประโยคมันกำลังมา มันตระหนักรู้ได้ขนาดนั้น ปึ้งขึ้นมา ถ้าเจ้าเห็นมันได้ตอนที่มันตระหนักรู้นั่น นั่นแหละรู้ทัน เป็นจั่งซั้น ถ้าไปถึงกลางงู กลางประโยค ปึ้งขึ้นมา โอ้ พ่อไปหางู โอ้ย ห่ามึงเอ้ย กูคือโง่แท้ กูบ่เห็นหัวงูกลางงู ถ้าเห็นว่ากำลังคิดอยู่ตอนนี้ เดี๋ยวนี้ นี่คือปัจจุบันที่กำลังให้ค่าอยู่นี่ นี่คือรู้ทันครับ ถ้ามันผ่านไปแล้ว 2 มื้อ แล้วเพิ่งมานึกได้ โอ้ย ตาย ตาย กูคือโง่แท้ เห็นกำลังคิดอยู่ตอนนี้ เดี๋ยวนี้ เสียงนี้ นี่คือรู้ทัน รู้ปัจจุบันครับ ทุกคนเข้าใจผิดหลาย ที่จะไปรู้ทันว่าซั่น บ่เข้าใจความจริง บาดนี้ พอเข้าใจจั่งซี้แล้ว ผมมาไล่เห็นบาดนี้ ไล่มาตรงนี้ ที่จริงผมสามารถเว้าได้ 7 มื้อ 7 คืนนะ องค์ความรู้นี่ อาทิตย์หนึ่งเดือนนะ แต่ว่าผมค่อยๆเล่าไป มาเบิ่งจุดศูนย์กลางไป แม่เปิดไมค์ คนที่มาใหม่อะเปิดไมค์ ผมจะถามไปแล้ว ถามแล้วตอบสั้นๆ จะตอบยาวเด้อ เปิดไมค์มา ชื่อหยังก่อน ถามเลย ขาว โอ้ ขาว ว่าเป็นคนชื่อวิดดี้นี่บ่ หรือไง ดาลี วิดาลี โอ้ย คืออ่านยากแท้เนาะ ขาวแล้วกัน ไม่ออกขาวโลด เออ โอเค เอาสิ ตอนนี้เฮากำลังนั่งอยู่สบายๆ เฮาลืมว่ามี อย่ามีเสียงแทรกเด้อพี่น้องเด้อ เพราะว่าธรรมนี่มันกำลังหลั่งไหล ปิดไมค์ก่อนก็ได้ มันเสียงแทรก ขอโทษ ขอโทษ โอเค ที่ตอนนี้กำลังนั่งอยู่สบายๆ ลืมเลยว่าเจ้าของเป็นคน ลืมเลยว่าเจ้าของเป็นมนุษย์ ลืมเลยว่ามีลูก ลืมเลยว่ามีพ่อมีแม่ ลืมที่ทำงาน ลืมเงินในกระเป๋า ลืมเสาไฟฟ้า ลืมทุกสิ่งทุกอย่าง เมีย ลืมทุกอย่าง ลืมไปหมดเลย บาดนี้ผมสิเว้าบาดนี้ มันคือจั่งมันบ่ได้เป็นหยังเลย ณ ขณะนี้นั่งแบบสบายๆ เบิ่งทะเลอยู่ อดีตก็บ่มี ณ ขณะนั้น อนาคตก็บ่มี ณ ขณะนั้น นั่นคือปัจจุบันที่เขาเห็นอยู่เนี่ย บาดนี้เสาไฟฟ้ามันเกิดขึ้นมาจากไส เจ้าต้องจับหลักนี้ให้ดี ก่อนหน้านั้นมันบ่ได้เป็นหยังแม่นบ่ เสาไฟฟ้า พอเอ่ยขึ้นมา ให้เสียงให้ค่ามันขึ้นมา เสาไฟฟ้าเริ่มมาแล้ว เห็นบ่ ภาพเสาไฟฟ้าชัดเจนเลย ทั้งที่ก่อนหน้านั้นมันไร้ค่ามากเลยเสาไฟฟ้า แสดงว่าเสียงเนี่ย ความคิดนี่ให้ค่าทุกอย่าง ให้ความสำคัญมันขึ้นมา ก่อนหน้านั้นมันบ่มีหยัง บ่มี บ่เป็นจักอย่างเลย พอเจ้าคิดขึ้นมา มันมี มันเป็นขึ้นมา เสาไฟฟ้าเริ่มมา โอเค เสาไฟฟ้าผ่านไป ขณะที่เว้ากันอยู่นี่ ขณะที่ฟังผมอยู่นี่ คิดถึงที่ทำงานบ่ แสดงว่าที่ทำงานเป็นอนัตตา ณ ขณะนั้น ตอนที่เว้าขึ้นมานี่ มันมี มันเป็นขึ้นมาแล้ว มีภาพที่ทำงานขึ้นมาแล้ว เห็นบ่พี่น้อง ภาพที่ทำงานขึ้นมาแล้ว พอเว้าเรื่องที่ทำงาน เสาไฟฟ้าหาย เห็นบ่ เสาไฟฟ้าหาย พอจิตมันไปดิ่งอยู่กับที่ทำงาน มันสิลืมอย่างหนึ่งครับ มันสิทำได้ขณะจิตเดียวครับ ถ้ามันได้คิดถึงเรื่องที่ทำงาน มันสิลืมเสาไฟฟ้าครับ โดยปริยาย นั่นล่ะคืออนัตตาครับ มีอนัตตาเป็นสรณะ เป็นจั่งซี้ครับ บาดนี้เรื่องที่ทำงานผ่านไป ตอนนี้เจ้าคิดถึงผัวบ่ ก่อนหน้านั้นบ่ได้คิดแม่นบ่ พอให้ค่าความคิดขึ้นมา หน้าผัวมาดิบาดนี่ โอ้ มันกินข้าวแลงกับหยังน้อ มันสิเฮ็ดกับข้าวจั่งใดน้อ เฮามาฟังธรรมอยู่นี่ เห็นบ่ เริ่มมีเริ่มเป็นขึ้นมา พอเว้าเรื่องสามีขึ้นมา เว้าเรื่องผัวขึ้นมา เสาไฟฟ้ากับที่ทำงานก็หายไปเป็นอนัตตา อยู่ตลอดเวลา เอา บาดนี้มาเว้า ขณะที่ฟังอยู่นี่ เจ้าเคยคิดถึงผมหงอกของเจ้าบ่ ก่อนหน้านั้นมันเป็นอนัตตาแล้วแม่นบ่ แต่ตอนนี้มันเริ่มมีเริ่มเป็นขึ้นมาแล้วแม่นบ่ ผู้ใดให้ค่าว่านั่นคือภูเขา ถ้าเจ้ายังบ่เห็นตรงนี้ เจ้ายังไกลนะ บักใดที่มันเว้าอยู่นี่ เห็นบ่ ว่าภูเขา ภูเขามันบ่ได้เว้าหยังแม่นบ่ ผู้ใดเว้า เจ้าต้องจับหลักนี้ให้ได้ ผู้ใดเว้า บักความคิดแม่นบ่ ความคิดให้ค่าแม่นบ่ ผู้ใดให้ค่าว่าเป็นท้องฟ้า ก็บักนี่อยู่นี่ ใกล้ๆ เฮานี่ เฮาอยากออกจากวัฏสงสาร แต่เฮาบ่เคยเห็นความคิดที่มันให้ค่านี่เลย นี่คือบักมหาโจรเว้าเงียบๆ อยู่ทุกมื้อนี่ แต่เฮาบ่เคยเห็นมัน บักที่มันเว้าอยู่นี่แหละ เว้าออกเสียง เว้าอยู่ในใจนี่ บ่เคยเห็นมันเลย เห็นบ่ว่ามันให้ค่าทุกสรรพสิ่ง มันให้ค่าว่าพ่อ ผู้ใดให้ค่าล่ะ ภาพนั่นเป็นหยังอยู่บ่ มีแต่เสียงนี่ให้ค่าแม่นบ่ ให้ค่าว่าแม่ ก็มีแต่เสียงนี่บ่แม่นติพี่น้อง ให้ค่าว่าที่นา ที่นามันบ่ได้เว้าหยังเด้พี่น้อง มีแต่เสียงนี่ให้ค่า สรุปแล้วทุกอย่างในโลกใบนี้มัน รูปนั่นที่มันมีค่ามีหยังขึ้นมา เพราะเสียงภายในนี่ นี่ แสดงว่าเฮาเข้าถืกฮูมัน ฮูนิพพานมันจะต้องผ่านจากความคิดนี่แหละ ต้องเห็นความคิดว่ามันกำลังให้ค่าอยู่นี่ มันจึงสิได้ตามเข้าไป ลึกเข้าไป ลึกเข้าไป จนไปหานิพพาน ถ้าเจ้าบ่เห็นว่ากำลังคิดนะ เจ้าก็สิไหลไปเรื่อย หาจับหลักบ่ได้ บาดนี้พอเห็นความคิดแล้วบาดนี้ มันคือจั่งเห็นป้ายกิโล กรุงเทพฯ 202 กิโล กรุงเทพฯ นั่นอุปมาเหมือนนิพพาน อุ้ย นี่คือทางมันตัวนี้ จับหลักได้ถูกทาง เขาเรียกโสดาบัน ณ ขณะนั้นบรรลุธรรม ณ ขณะนั้นโสดาบัน จับหลักได้ เพราะมันเบิ่งความคิดนี่แหละ เพื่อที่จะเอาสัญญาเก่าๆ ผมบอกตรงนี้แล้วกัน เป็นหยังคือสัญญาเก่าๆ ต้องลบถิ่มไปให้หมด ผมเว้าจั่งซี้แล้วกัน ถ้ามันมีค่ามีประโยชน์ที่เฮ็ดให้เจ้าบรรลุธรรมได้ มันบรรลุตั้งโดนแล้วครับ สัญญาที่เจ้ายึดมา เข้าใจมา มันเป็นการมาทำความเฮ็ดให้บ้านของเจ้านี่สกปรกซื่อๆ มันบ่มีค่ามีประโยชน์ที่จะเฮ็ดให้มันเข้าถึงนิพพานได้ เจ้าฮู้บ่ว่าเจ้าเกิดมาจักชาติแล้ว 88 ล้านชาติแล้ว เจ้าก็ยังบ่บรรลุธรรม แสดงว่าสิ่งที่เจ้ายึดมั่นถือมั่นอยู่นี่ มันบ่แม่นทาง เจ้าจะต้องถิ่มไปให้หมดครับ จะต้องเห็นว่าความคิดนี่ก็บ่แม่นเฮาครับ เห็นบ่ มันถิ่มไปทีละตัวเด้ เห็นบ่ เห็นว่าร่างกายมันบ่แม่นเฮา มันบ่ได้ว่าเฮาแหม ร่างกายบ่ได้เว้าหยังแหม มันก็เลยตามไปบาดนี้ พอถิ่มร่างกาย มันบ่ได้ถิ่มโดยที่เอามีดไปปาดมันให้มันตายเด้ บ่แม่นเด้ มันถิ่มโดยการที่ความยึดมั่นถือมั่นมันน้อยลง มันสิเป็นหยังก็อย่ามันเถาะ ร่างกายมันบ่แม่นเฮาดอก เฮาแท้ๆ คือธาตุใสบริสุทธิ์ ย้อนกลับไปอีกบาดนี้ นี่คือโสดาบันแล้วเด้ เห็นว่าร่างกายบ่แม่นเฮานี่ จิตจะต้องเข้ามาเห็นองค์ความรู้นี่ครับ พอมันคิดว่านี่ร่างกายเฮาซื่อๆ แต่มันบ่ได้เป็นของผู้ใดครับ มันเป็นของส่วนกลางครับ ร่างกายนี่ บาดนี้ไล่เข้ามาอารมณ์ มาเบิ่งว่าอารมณ์เป็นเฮาบ่ เจ้าบังคับมันได้บ่ อารมณ์ อารมณ์ดี อารมณ์บ่ดี ชอบใจ บ่ชอบใจ โอ้ กระโดดหน้ากระโดดหลังอยู่ ห่ามึงเอ้ย ลางเทื่อก็สงบ ลางเทื่อก็วุ่นวาย บังคับมันบ่ได้ เอ้า มันบ่แม่นเฮาตัวนี้ มันบ่อยู่ภายใต้การบังคับบัญชาของผู้ใดตัวนี้ มันเป็นธรรมชาติตัวนี้ เมื่อมันเห็นความจริงตรงอารมณ์นี่ จิตจะคลาย คำว่าแสงตรงเนี้ย เด็กน้อยที่มันมาเล่นอยู่กับกองที่สอง กองที่หนึ่งมันเริ่มบ่เล่นแล้ว ใต้กองที่หนึ่งมันมักกระโดดไปเล่นนั่นตะกี้เนาะ เด็กน้อยเนาะ เด็กน้อยอยู่ทางหน้ากองทราย ทรายทางหน้ากองรูปเนี่ย มันไปเล่นจนเข้าใจแล้วมัน ร่างกายบ่ได้เว้าหยังนี่หว่า เฮาขี้ตู่กันเอาเองว่าเป็นเฮาว่าซั่น ร่างกายบ่ได้เว้าหยังจักคำเด้ อีหลีเด้ พี่น้องเด้อ ลองไปเบิ่งเด้อ เจ้าเคยเห็นแขนเว้าอยู่ว่ามันเป็นแขน เอ้า กูคิดเอาทั้งนั้นตัวนี้ ถ้าเข้าใจตรงนี้นะ ก็คือสิบ่ไปเล่นกับกองที่หนึ่งแล้ว เด็กน้อยนี่จะคลายออกมา เขาเรียกคลายจากอุปาทานการยึดมั่นถือมั่นกับรูป นี่คือโสดาบัน เมื่อมันมาเบิ่งความจริงในอารมณ์กองที่สอง เห็นว่ากองที่สองนี่ มันบ่ได้อยู่ภายใต้บังคับบัญชาของผู้ใดนี่หว่า ตื่นเช้ามายังบ่ได้เฮ็ดหยัง บ่ได้คุยกับผู้ใด เครียดขึ้นมาก็มี เห็นบ่ เจ้าเห็นบ่ เอ้า มันเกิดเองนี่หว่า มันบ่แม่นเฮานี่หว่า ลางเทื่อก็ดีใจขึ้นมา ลางเทื่อก็รู้สึกดีขึ้นมา รู้สึกปลอดโปร่งขึ้นมา เอ้า มันเป็นเองนี่หว่า ขณะที่มีคนด่าเจ้า เจ้าต้องบอกมันบ่ อารมณ์นี่ว่าเจ้าต้องโกรธเด้อ หรือมันเป็นเอง เห็นความจริงตรงนี้แหละครับ จนเคยชิน เห็นย้ำๆซ้ำๆ จนจิตมันยอมรับ จนมันคลายออกมา เห็นว่ามันเป็นเอง อารมณ์นี่ เฮาบังคับให้มันเป็นตามที่นี่บ่ได้ โกรธทำไม โอ้ย มันโกรธตะโดดแล้ว เขาด่ามานะ มันโกรธตะโดดเนี่ย มันด้วยเหตุปัจจัยของธรรมชาติ เบิ่งในรูปอีกตัวหนึ่ง ซึ่งว่าถึงขำๆ ปวดขี้บนทางด่วน ตรงนั้นมันเกิดขึ้นมาเองวะ ปวดขี้นั่น มีเฮาไปเฮ็ดให้มันเกิดปะ มันเป็นไปตามเหตุปัจจัยของธรรมชาติแม่นบ่ เจ้าบังคับมันได้บ่ ให้หยุดเดี๋ยวนี้ได้บ่ บ่ได้แม่นบ่ ปวดขี้เทิงทางด่วนนี่ ว้าย ขี้สิแตกพุ้นแหล้ว บังคับหยังบ่ได้ก็ยอมรับสิโลลาบเท่านั้นแหล้ว เห็นอารมณ์บ่แม่นเฮาบาดนี้ เอ้า มันเกิดเองทุกขณะ ลางเทื่อก็ดีใจ ลางเทื่อก็เสียใจ ลางเทื่อก็สงบดีเหลือเกิน พอมามื้อนี้บ่สงบอีกแล้ว นั่งสมาธิ ลางมื้อก็วุ่นวาย ลางมื้อก็จั่งใดบุ คือจั่งฟ้าบ่สว่างนี่ ลางมื้อคือ โอ้ คือแจ่มแจ้ง คือโลกโปร่งสบายแต่ว่า เห็นบ่ มันบังคับบ่ได้ มันบ่แม่นเฮา มันเป็นเหตุปัจจัยของธรรมชาติกระทบ มันก็ได้สิ่งนั้น ได้รับผลสิ่งนั้น เมื่อไฟมากระทบ มันก็ร้อน เห็นบ่ มันเป็นเหตุปัจจัยของธรรมชาติ เหตุและผล เมื่อเข้าไปในแอร์มันก็หนาว เห็นบ่ เหตุปัจจัยของธรรมชาติ มันบ่แม่นมีผู้ใดมาก่อนเลย ในขันธ์ห้านี่ เจ้าเห็นอารมณ์นี่ เด็กน้อยนั่นก็บ่ไปเล่นกับกองอารมณ์นี่อีกต่อไป คลายออกมา บาดนี้เหลืออยู่สามกอง บาดนี้ สัญญา ความจำได้ หมายรู้ ความจำได้เกิดมาจากหยัง เกิดจากภาษา ภาษาที่เขาสอนมา ก อา กา ข อา ขา ค ว อา ควาย สะกดซาว ลาว ลาว เขียนแบบนี้ มันเป็นภาษา เขาเรียกความคิดเลยละกัน ความคิดปรุงแต่งให้ค่า บาดนี้มาเบิ่งความคิดบาด อยู่ดีๆ นั่งกำลังสิเกี่ยวข้าว อยู่ดีๆ มันก็แวบขึ้นมา ตอนที่มันแวบขึ้นมา เจ้าเห็นมันได้ว่ามันเกิดเอง เจ้าสิเข้าใจเลยว่ามันบ่มีเฮาเลยเกิดมาบนโลกใบนี้ วับ ณ ขณะนั้นกำลังสิเกี่ยวข้าว มื้อนี้มีแมงมันบ่วะ โอ้ นาเฮามีแมงมันบ่วะ มันคิดขึ้นมา ณ ขณะนั้นแวบหนึ่งขึ้นมา ถ้าเจ้าเห็นมันได้ว่ามันบ่แม่นเฮา ชำเลืองเบิ่ง ตื่นรู้เห็นมัน ว่ามันเกิดเองหรือมีเฮาอยู่เบื้องหลัง ถ้ามันได้คำตอบว่ามันเกิดเองโดยธรรมชาติ มันสิสรุปรวบยอดเลยว่าเฮาบ่เคยเกิดมาบนโลกใบนี้ มันสิปึ้งเลย มันสิเข้าธรรมของพระพุทธเจ้าเลย ขันธ์ห้าไม่ใช่ตัวตน ขันธ์ห้าไม่ใช่เรา ไม่ใช่ของของเรา มันสิปึ้งเลยในขณะนั้น บาดนี้ความคิดนี่มันเห็นจนชาชิน เห็นครั้งแล้วครั้งเล่า เรียนรู้มันไป เห็นครั้งที่หนึ่ง ครั้งที่สอง มันก็ได้เรียนรู้ทุกมุม เอ้า บักความคิดมันอยู่ทางหน้าเฮา เด็กน้อยอยู่ทางนี้ เฮาอยู่ทางพี้ บักเด็กน้อยพี้เฮา คือเฮา บักความคิดมันอยู่ทางหน้าเฮา เอ้า บักอยู่ทางหน้ามันสิเป็นเฮาได้จั่งใด เฮาอยู่พี้ เนี่ย มันได้เรียนรู้ตรงเนี้ย บาดนี้เห็นความคิดก็เริ่มไร้ค่านี่ บาดนี้จิตก็คลายออกมา เด็กน้อยก็บ่ไปเล่นกับความคิดอีกต่อไป แต่ตอนนี้มันสิมาอยู่กับรู้ บาดนี้เด็กน้อยอยู่กับเจ้าของว่าเถาะ มันสิถิ่มกองทรายทั้งสี่แหละ แต่มันยังเหลือผู้รู้อยู่ ผู้รู้ ขณะที่มันรู้ ขณะที่มันคิดขึ้นมา ก่อนหน้านั้นมันบ่มีทั้งรู้ทั้งคิด มีหยังมากระทบปึ้ง มีเสียงมากระทบปึ้ง ความว่างๆ ความใสๆ ที่บริสุทธิ์นั่น มันเกิดเป็นคลื่นขึ้นมา คลื่นคือจั่งคลื่นน้ำนี่ เกิดเป็นคลื่นขึ้นมา เกิดเป็นคลื่น ณ ขณะนั้น แล้วมันก็สลายพร้อมกับความคิดนั่นแหละ เพราะมันรู้ความคิดเกิดพร้อมกัน สลายพร้อมกันกับความคิด แสดงว่าบักเด็กน้อยก็ยึดบ่ได้ตัวนี้ โอ้ย โอ้ ผู้ใดสิฮู้วะ บักเด็กน้อยก็ยึดบ่ได้ตัวเนี่ย มันเป็นมายาทั้งคู่ เพราะมันเกิดพร้อมกันกับความคิดแหม แล้วมันก็สลายไปพร้อมกับความคิด มันก็คายคืนไปสู่ความว่างๆ ก่อนที่มันจะคิดมันว่างใสอยู่ แต่พอคิดขึ้นมา ตัวหนึ่งก็รับรู้ รับรู้เสร็จ พอรับรู้เสร็จมันก็สลายไปพร้อมกัน มันก็กลับไปสู่ว่างๆ ใสๆ คือเก่า ก่อนที่จะคิด มีสิ่งหนึ่งที่เกิดมาก่อนทุกสรรพสิ่ง คืออะไร คือจิตของเฮานี่ล่ะ ก่อนที่ผมจะเว้า คอยเบิ่งเด้อ ผมสินับหนึ่งเด้อ ต่อไปนี่ ตอนนี้ผมสิบ่นับ แต่เบิ่งเด้อ มันสิมีการรับรู้บ่ แล้วมันสิมีความคิดบ่ เห็นช่องว่างตรงนี้บ่ เมื่อกี้นี่ ช่องว่างในที่แคบ นั่นน่ะคือนิพพานอยู่ตรงนั้นน่ะ จิตดั้งเดิมของเฮาอยู่ตรงนั้นน่ะ แต่พอผมนับหนึ่งขึ้นมา นับหนึ่งขึ้นมา ทั้งรู้ทั้งคิดนั่น ทั้งรู้ทั้งปรุงแต่งนั่นเกิดพร้อมกัน หนึ่ง มันมีภาพเลขหนึ่งขึ้นมา แล้วก็รับรู้ คือได้ยิน ได้ยินที่ผมเว้านี่ คือรับรู้นั่นเอง ค่อยเบิ่งนะ ผมสิเว้านับบาดนี้ เกิดพร้อมกัน สลายไปพร้อมกัน ห่ามึงเอ้ย ตัวรู้นี่ บักเด็กน้อยนี่ก็เป็นสิ่งถูกรู้คือกันตัวนี้ บักคิดนี่ก็เป็นสิ่งถูกรู้คือกัน บักตัวรู้นี่ก็สิ่งถูกรู้ มันมีตัวหนึ่งที่ลึกลงไปอีก นี่แหละเจ้าถิ่มทีละโต เห็นบ่ เจ้าถิ่มอันนี้ที่มันยังยึดอยู่เนี่ย บาดนี้พอมาถึงตรงนี้ เกิดความเข้าใจขึ้นมาเด้บาด ถิ่มรู้ล่ะ เข้าใจแล้วว่ารู้นี่มันเกิดจากเหตุปัจจัยคือกัน มันเกิดมาแล้วมันก็สลาย บาดนี้เกิดความเข้าใจบาดนี้ คิดว่าความเข้าใจเป็นเฮาบาดนี้ ความเข้าใจก็บ่แม่นเฮาบาดนี้พี่น้องเอ้ย มันเป็นเรื่องของธรรมชาติ ณ ขณะที่ฟังมันเข้าใจขึ้นมาเอง เห็นบ่ มีคนเฮ็ดให้มันเข้าใจบ่ มีธรรมชาติมันเข้าใจของมัน เห็นบ่ ความเข้าใจก็ยึดบ่ได้บาดนี้ เห็นบ่ มันถิ่มทีละโต เห็นบ่ ถิ่มความเข้าใจอีก โอ้ย ผู้ใดสิมาสอนแบบนี้ให้ถิ่มทีละโตเนี่ย เห็นบ่ ถิ่มความเข้าใจอีก บาดนี้ที่เจ้าฟังมาทั้งหมดเป็นธรรม สิ่งที่ผมเว้านี่คือธรรม ยึดสิ่งที่ผมเว้านี่ก็บ่ได้บาดนี้ เห็นบ่บาดนี้ ธรรมะจึงเป็นอนัตตาบาดนี้ ยึดบ่ได้แม้กระทั่งเสียงที่ผมเว้าอยู่นี่ เพราะมันเข้าใจไปแล้ว เข้าใจไปแล้ว อย่าไปยึดเด็ดขาด เจ้าสิสรุปธรรมทันที เอาง่ายๆ คือจิตของเจ้านี่ มันจะต้องคลายจากขันธ์ห้าทั้งหมด คลายจากความเข้าใจ คลายจากธรรมทุกอย่าง คลายจากพระไตรปิฎกทั้งหมด เพราะธรรมะมีอยู่แล้วที่จิต มันบริบูรณ์อยู่แล้วที่จิต พระไตรปิฎกเกิดมาจากจิตนี่แหละ ที่มันสร้างขึ้นมา ธรรมะก็เกิดมาจากจิตผุดขึ้นมานี่แหละครับ ที่ผมเอามาแสดงนี่ก็เกิดมาจากจิต ความบ่เป็นหยังนี่แหละ มันผุดออกมาตรงนั้น ผมก็มาแสดงให้เจ้าได้ฟัง ฟังแล้วก็อย่าไปยึดมัน เพราะมันเป็นเครื่องมือในการไป มันเป็นแห เจ้าอยากกินปลา คือนิพพาน เจ้าบ่ต้องการแห แต่เจ้าอยากกินปลา เมื่อได้ปลาแล้วเจ้าถิ่มแหซะ แม่นบ่ เมื่อสองข้างทาง เจ้าสิสะสม สะสม สะสมอย่างเดียว เจ้าสิแวะข้างทางตลอด สมมุติเขาย่างเข้ากรุงเทพฯ กรุงเทพฯนั่นคือนิพพาน ถ้าเจ้าสะสมเอาทุกเรื่องที่เจ้าเข้าใจมาทั้งหมด เจ้าก็ยังอยู่ที่เดิมครับ เจ้าไปหลงอยู่นำดอกไม้ ขี้หมาอยู่สองข้างทาง งานวัด สารพัดล่ะครับ ถ้าเจ้าเอาหมดทุกอย่างนะ การบรรลุธรรมนี่คือการละครับ ละ สาเหตุของทุกข์นี่ให้กำหนดรู้ สาเหตุของทุกข์สมุทัยให้ละ สาเหตุนี่ให้ละออกไป คือเอาสิ่งที่มันบ่แม่นเฮาออกไปให้หมด เอาที่เป็นเปลือก เอาที่เป็นเนื้อ ให้เหลือแต่เมล็ดทุเรียนนี่ เอาเนื้อออกไปให้หมด เอาเปลือกออกไปให้หมด ให้เข้าใจว่าเฮาคือเมล็ด เฮาคือธาตุใสบริสุทธิ์นี่ เมื่อเป็นจั่งซี้แล้ว มันก็สิบ่มีหยังยึดอีกต่อไปครับ มันสิเห็นถึงความบริสุทธิ์ที่มันบ่ยึดหยังเลย ทุกขณะ ก่อนสิตายก็ เฮาตอนนี้เฮาได้ฝึกตายก่อนตายซะแล้ว เฮาบ่ยึดหยังกับอาการทุกอย่างเลย เฮาเข้าใจ เฮาบรรลุธรรมในขณะนี้ ตอนสุดท้ายนี่เขาเอิ้นตายก่อนตายแล้ว มื้อวันที่ตายเป็นการฝึกที่ดีมาก เขาบอกว่าจิตสุดท้ายนี่ มันสิบ่งบอกว่าเจ้าสิไปอยู่ไส แม่นบ่ เจ้าคิดเรื่องหยัง ถ้าเจ้าไปตะครุบ เจ้าสิไปเกิดเป็นสิ่งนั้นทันที สมมุติว่ากำลังสิตาย คิดถึงเรื่องสมบัติ โอ้ย ลูกหลานมันสิแบ่งกันจั่งใดน้อ กูคือทุกข์แท้น้อ คิดแต่เรื่องสมบัติ เขาเรียกเสวยครับ เด็กน้อยเสวยกับความคิดนี่ครับ ไปกระโดดขี่หลังผู้ใหญ่ครับ มันก็เกิดมาเป็นขี้เกียมอยู่ข้างสมบัตินั่นแหละครับ ตุ๊กแกไส้เดือนอยู่ข้างสมบัตินั่นแหละครับ นั่น เห็นบ่ มันไปเสวยกับสิ่งใด มันก็สิไปเกิดเป็นสิ่งนั้น อันนี้เว้าตั้งแต่แรกจนจบเลย มันไปเสวยในความสงบ เด็กน้อยไปเสวยในความสงบ มันก็ไปเกิดเป็นพรหมครับ เด็กน้อยไปเสวยในความสุข มันก็เกิดเป็นสวรรค์ครับ เด็กน้อยไปเสวยในความทุกข์ ความระทม ความท้อแท้ มันก็สิไปอยู่นรกครับ ถ้าเด็กน้อยไปเสวยในความโกรธก็เป็นยักษ์ครับ ถ้าเด็กน้อยนี่ไปเสวยในการทำบุญทำทานหลาย แต่มีความเป็นโทสะ มักโมโห อาจจะเป็นพญานาคครับ บาดนี้พอเฮาฝึกตายก่อนตายมาช่ำชอง ตอนนี้มันขาดถาวร บ่มีวันกลับไปต่อกันได้อีก เหมือนใยบัว ความคิดก็เป็นอีกเส้นหนึ่งของใยบัว พอดึงออกมาแล้ว นั่นคือความคิด ดึงโตเฮาแท้ๆ ออกมาฝั่งหนึ่ง มันสิมีใยบัวอยู่ ดึงดูๆ ตื่นรู้เห็นความคิดดูๆ เส้นมันสิเริ่มขาดทีละเส้นละเส้นครับ ใยบัวนั่น มันกระตุก มันบ่ขาดทีเดียวครับ มันยังมีหลายเส้นอยู่ เจ้าจะต้องเห็นความคิดไปเรื่อยๆ ครับ นี่คือมรรคที่ถูกต้อง เมื่อมรรคที่สมบูรณ์จะเป็นเหตุปัจจัยให้ได้รับผลครับ นั่นคืออรหันตผล เจ้าเคยฟังโสดาปัตติมรรค โสดาปัตติผล สกิทาคามีมรรค สกิทาคามีผล อนาคามีมรรค อนาคามีผล อรหันตมรรค อรหันตผลไหม ทุกอย่างมันเริ่มที่มรรคก่อน คือจับหลักได้ ทำถูกต้อง ทำเตะมะพร้าวลงท้องร่องสวน ได้แน่นอน ผลได้แน่นอน นี่มันไม่ยึด แล้วสุดท้ายบุญลอยมา ตอนที่กำลังจะตาย 1 วินาที สมมุติว่า 1 ชั่วโมง บุญลอยมา 1,000 เรื่อง ไม่เอาสักเรื่อง เพราะไม่ยึด เพราะเข้าใจแล้ว บาปลอยมา 1,000 เรื่องก็ไม่เอา ความสงบลอยมา 1,000 เรื่องก็ไม่เอา ทำถวายสังฆทานก็ไม่เอา คือไม่เสวย เด็กน้อยไม่กระโดดไปเล่น ทุกอย่างผ่านมาแล้วผ่านไปเลย เมื่อไม่เอาทั้งหมด ทีนี้ก็เข้านิพพานเลยสิครับ ตอนนี้อย่างผมเนี่ย มันยังมีขันธ์ห้าครบบริบูรณ์อยู่ แต่มันขาดออกแล้ว ใยบัวขาดทุกเส้นแล้ว ขาดแล้วเรียบร้อย มันไม่สามารถไปต่อกันได้อีก มันไม่สามารถไหลไปเล่นกับความคิดอะไรได้อีกนะ แต่ว่า บัวฝั่งขันธ์ห้าก็ยังทำหน้าที่อยู่ แต่ตัวจิตไม่ไปกระโดดเล่นกับเขา ไม่เป็นผู้จัดการ ชอบไปจัดแจงอะไรเขาแล้ว เข้าใจหมดแล้วว่าเขาเป็นธรรมชาติที่เป็นไปตามเหตุตามปัจจัย โอ้ย นางเอกสิตายก็อย่าหัวมันซะ สมมุติว่าขันธ์ห้าเป็นนางเอกพระเอก เป็นตัวนักแสดง แต่เด็กน้อยนี่คือผู้กำกับ มันชอบไปจัดแจงจัดการกับทุกอย่าง การจัดแจงครั้งหนึ่งนั่นคือการเกิดหนึ่งครั้งครับ การที่จะหนีจากความคิดเพื่อไปอยู่ความสงบเนี่ยคือการเกิดหนึ่งครั้งครับ ถ้าท่านหลงกับการเกิดนี้ 1 ล้านครั้ง เจ้าต้องไปเกิด 1 ล้านครั้งครับ นี่การเกิดไม่ใช่เกิดอุแวะอุแวะนะ การเกิดของตัวนี้ครับ ไหลไปกับความคิดเสวยนิดเดียว นั่นเกิดแล้วครับ แล้วทีนี้ท่านไม่เลือกสักอย่างเลยทีนี้ มันจะมีที่ใดที่จะต้องไปอีกล่ะครับ เข้านิพพาน ตอนเข้านิพพานนี้จะไม่มีขันธ์ห้าใดๆหลงเหลือแล้ว ตอนนี้ยังเหลือครับ ต้องอยู่กับมันครับ มันจะต้องใช้เสียงนี่อยู่ครับ มันจะต้องใช้ร่างกายเดินอยู่ครับ มันต้องกินข้าวครับ ทำให้มันถูกต้องครับ อยู่ด้วยความเป็นพรหมจรรย์ ความงดงามครับ เมื่อบรรลุธรรมแล้วไม่ใช่ว่าทำได้ทุกเรื่องนะครับ เราต้องเคารพสมมุติด้วย เห็นไหม นี่คือมรรคครับ ทุกข์ สมุทัย นิโรธ มรรค พอบรรลุธรรมแล้วมันมรรค ความเป็นพรหมจรรย์ ความงดงาม เข้าถึงวิมุตติแล้วต้องเคารพในสมมุติด้วย พอบอกว่า ฉันเข้าถึงนิพพานแล้ว เห็นพระพุทธรูปไม่ได้เลย จะค้อนทุบอย่างเดียว มันบ้าบออะไร แบบนี้เขาไม่เรียกพรหมจรรย์ความงดงามนะครับ จะต้องเป็นมรรคที่ถูกต้อง ความงดงาม เห็นไหม ผมเล่าตั้งแต่เริ่มต้น พอจับหลักได้ไหมครับ สาธุครับ น่าจะยาว สะใจ สาธุ สาธุ